ตัดต้นม่วงพี่น้อง ตัดต้นม่วง เอาเสียกดึงมาพี่ ประตูด้านพี่น้อง เบิ่ง เห็นบ่คักนะ อ้าว มันเดินว่าพี่ ปากขนาดนี้ ง่าพี่น้อง ปาดต้นลงเลยอะ ต้นสูงๆ นี่อยู่นี่พี่น้อง บังอยู่นี่ ให้เจ้าตัดไม้ลง ไม้ม่วง เรียบร้อย แปนเติดพี่น้อง บัดนี้ ใจคอรถกูตาจอดพี่ ถ้าเชียงน้ำไม่ออก มันยาวมันสูง จะสู้อีกก่อนพี่น้อง เล่นขับไป มันพี่น้อง นี่หางรถกูต่ออยู่นี่ ลงเรียบร้อยแล้วเลย ฝั่งตรงข้ามพุ้น กำแพงพุ้นพี่น้อง เจ้าดึง ขอดนะ คือขอด แต่เผาถ่านนี่ไหนไปกันพี่น้อง ห่างอยู่ ถ่ายเบิ่งส่ำนี้พี่น้อง นี่ก็โจว่า ถ่ายเบิ่งส่ำนี้พี่น้องเอ้ย เดี๋ยวไปก่อน ไม่ขาดพี่น้องเอ้ย บอกลูกเสียง ให้พี่น้องเอ้ย นี่จอย มันก็โลนขนาดเนาะ ขางมัน ทำต้นม่วงต้นไหนไม่รู้ ครับ บักม่วงนี่วะ ไม่ยังไกลเฉยๆ อะ เขาต้องมาถ่าย ดึงมาทาง ผู้ตาจากไกลเฉยๆ ม่วง ไกลกำแพงอยู่พุ้น มันยาว ด้านนี้ครับ ไปไกลนี่ นี่ก็แท่งน้ำนะ ไอ้เจ้าก็ยืนเบิ่งอยู่นี่ โอ้ พี่น้อง ให้ปั๊มต้นม่วง ฝั่งตรงข้ามบ่ มันสิค้อนเลยเนาะ เจ้าค้อน ค้อนเนี่ย ด้าน ตัดต้นไม้ลง ต้นม่วงพี่น้อง อยากหักใส่บาตรให้เจ้า เจ้าค้อนลง ให้เบิ่งส่ำแล้วพี่น้อง ไปกาดท้องฟ้าขาว เจอกันคลิปหน้าพี่น้อง เดี๋ยวไปก่อน